สวัสดีครับ พี่น้องเอฟซีทุกผู้ทุกคนนะครับเนาะ ครับ ครับ กะมื้อนี้ทางช่องเสี่ยงยาพาเลาะครับ กะมีแนวทางเนาะครับเนาะ ครับ ตัวเลขจากปู่กู่แก้วล่ะครับ เพิ่นส่งมาให้แล้วครับ ทางโทรศัพท์เนาะครับเนาะ ครับ ตัวเลขของเพิ่นส่งมาให้แล้วครับ เลขงามๆ ครับ งวดที่แล้วกะเสี่ยงยาก็ได้ไปหาเพิ่นพู้นละ ฮอดวัดฮอดวาครับ อันนี้เพิ่นก็เลยว่าโทรมากะเพิ่นบ่ว่างครับ เพิ่นบ่ว่างเนาะช่วงนี้ครับ เพิ่นไปทำธุรกิจทางอื่นอยู่ครับ ครับ ผู้ใดเข้ามาแล้วก็อย่าลืมนะครับเด้อ ครับ กดไลค์กดแชร์ครับ กดติดตามครับ เพื่อสิบ่ได้พลาดแนวทางเนาะครับเนาะ ครับ ทางช่องเสี่ยงยาพาเลาะเด้อครับเด้อ ครับ ขอขอบคุณหลายๆ ขอบพระคุณหลายๆ เด้อครับเด้อ สำหรับการกดไลค์กดแชร์กดติดตามครับ ครับ กดไลค์ครับ เพื่อเป็นกำลังใจเนาะครับเนาะ ให้ทางช่องครับ สู้กันต่อไปครับ หาตัวเลขงามๆ ตัวเลขเด็ดๆ มาให้ครับ สำหรับผู้มักเด้อครับเด้อ ครับ ผู้มักผู้คัดกะผ่านครับ สำหรับตัวเลขเนาะครับเนาะ ครับ กะเลขคณิตคิดในใจไปครับ ครับ คิดไปเรื่อยๆ ครับ เฮ็ดไปเรื่อยเนาะครับเนาะ แล้วแต่ผู้มักผู้ชอบล่ะครับ ครับ สำหรับช่องเสี่ยงยาพาเลาะกะนำเสนอเป็นเพียงแนวทางล่ะครับ ครับ พิจารณาเอาครับ พิจารณาเบิ่งเนาะครับเนาะ ครับ ว่าอันใดมันงาม อันใดมันดี กะเอาไปจับไปบายเบิ่งครับ สำหรับตัวเลขเนาะครับเนาะ ครับ กะได้ไปหาปู่ครับ ส่วนมากกะทางช่องเสี่ยงยากะสิไปหานำปู่นี่แหละครับ หานำปู่นำครูบาอาจารย์เนาะครับเนาะ ครับ ผู้เฮาเคยไปบวชเรียนเขียนอ่านนำเพิ่นครับ แต่ละสำนักแต่ละอาจารย์ก็ได้ครับ ครับ สำหรับตัวเลขกะของปู่กู่แก้วกะ งวดที่แล้วเพิ่นก็หลุดไปเนาะครับเนาะ ครับ ครับ ก็ธรรมดาล่ะครับ ครับ เป็นเลขคำนวณเนาะครับเนาะ เลขคำนวณเลขสูตรครับ ครับ ชุดนี้เพิ่นว่าครับ สิให้มาเป็นของขวัญต้อนรับปีใหม่นะครับเด้อ ครับ เอาไปจับไปบายเบิ่งครับ งวดนี้ครับ งวดวันที่ 17 เนาะครับเนาะ มันออกวันที่ 17 มกรา 66 ล่ะครับ ครับ ทางช่องก็บ่มีหยังมาต้อนมาฝากล่ะครับ ครับ ขอขอบพระคุณหลายๆ เด้อครับเด้อ ครับ ที่ผู้ใดเข้ามาแล้วก็กดไลค์กดแชร์ครับ ครับ ทางช่องไปเบิ่งตัวเลขนำกันเนาะครับเนาะ ตอนนี้ตัวเลขปู่เพิ่นก็ส่งมาให้แล้วครับ ครับ นี่ก็เป็นงวดที่แล้วนะครับเด้อ ครับ ของปู่กู่แก้วครับ ชุดที่แรกนะครับเนาะ ชุดที่แล้วนะ ของเพิ่นก็มาดีอยู่ครับ เพิ่นให้ 1 กับ 6 ครับ จับคู่วิ่งบนล่าง เพิ่นก็ให้ 1 กับ 6 เนาะครับเนาะ ครับ งวดวันที่ 30 ครับ 916 16 ครับ 51 49 64 31 ครับ 91 เป็นตัวกันเนาะครับเนาะ ครับ แล้วก็ 89 ครับ 89 ครับ 46 ออก 44 ครับ ก็ถือว่าเลขเพิ่นงามอยู่เนาะครับเนาะ ครับ สามตัวมาสองตัวครับ สามตัวมาสองตัว เพิ่นก็ให้ 039 ครับ เลขปู่กู่แก้วเด้อครับเด้อ ครับ ก็ได้ไปหาเพิ่นเรื่อยอยู่ดอกครับ ครับ สำหรับตัวเลขของเพิ่นเนาะครับเนาะ ครับ ตัวเลขงามๆ ของปู่กู่แก้วเอามาต้อนมาฝากเอฟซีสู่ผู้สู่คนนะครับเด้อ ครับ อันเพิ่นก็ได้ส่งมาแล้วล่ะครับ ส่งมาในทางโทรศัพท์เนาะครับเนาะ ครับ แต่บ่ได้ไปหาเพิ่นงวดนี้ครับ โทรถามเพิ่นเรื่อยอยู่ครับ ครับ เอาตัวเลขงามๆ มาฝากเนาะครับเนาะ เอฟซีทุกผู้ทุกคนนะครับเด้อ ครับ เอาไปพิจารณาเบิ่งครับ ครับ ตัวใดมัก ตัวใดคัดกะผ่านครับ งามๆ ครับ สำหรับเลขปู่กู่แก้วครับ ครับ เพิ่นให้มาก็บ่หลายคู่ล่ะครับ ส่ำเก่าล่ะครับ งวดนี้เพิ่นให้มาก็สไตล์เก่าล่ะครับ เลขกันของเพิ่นก็ เลขกันของเพิ่นก็ง่ายคือเก่าล่ะครับ ชุดนี้นะครับเด้อ ครับ เอาไปจับไปบายเบิ่งครับ เพิ่งหลุดแล้วครับ สองสามงวดติดกันครับ เข้ามาดีตลอดนะครับเนาะ ครับ ครับ งวดวันที่ 17 ล่ะครับ 17 เนาะครับเนาะ ครับ 17 มกรา 67 เนาะครับเนาะ ครับ ปู่กู่แก้วครับ ปู่กู่แก้วเนาะครับเนาะ เขาไปสั่งหอระฆังซอยเพิ่นล่ะครับ มีหยังก็ไปสร้างซอยเพิ่นกับปู่ครับ สู้กันมาเรื่อยๆ เนาะครับเนาะ สำหรับเลขปู่ก็ได้ครับ มกรานะครับเด้อ 67 ปู่ภูแก้วครับ งวดนี้เพิ่นให้มากับบนล่างครับ บนล่าง บนล่าง บนล่างเพิ่นให้ 4 กับ 8 ครับ 4 กับ 8 เนาะครับเนาะ ครับ เอาไปจับเบิ่งเด้อครับเด้อครับ วิ่งบนล่างครับ วิ่งบนล่าง 4 8 เนาะครับเนาะ ครับ จับคู่ครับ จับคู่ก็มีอยู่สี่คู่ครับ สี่คู่ จับคู่มาสี่คู่ครับ 80 47 47 46 42 ครับ อันนี้เป็นเลขวิ่งบนล่างครับ 42 46 ครับ ตัวเด่นของเพิ่นก็เด่นมาที่ 4 เนาะครับเนาะ เด่น 4 นะครับเด้อ เลขปู่กู่แก้วบนล่างของเพิ่น ครับ เลขเด่นล่างเพิ่นครับ เด่นล่างครับ เด่นล่างครับ เด่นล่างเพิ่นเน้นๆ ครับ ชุดนี้ เด่นล่างก็มีอยู่ 36 36 เนาะครับเนาะ ครับ 36 56 อันนี้เป็นเด่นครับ เด่นเฉพาะล่างครับ เด่นล่าง เด่นล่างปู่ให้มาที่ 36 กับ 56 ครับ 36 กับ 56 ครับ สำหรับเลขกันปู่ก็กันนะครับเด้อ เลขกันของเพิ่นครับ กันก็เป็น 41 ครับ สำหรับเลขกันของปู่มา 41 ครับ 41 ก็งามครับ เอาไปจับไปบายเบิ่งนะครับเด้อ ครับ พิจารณาเบิ่งครับ เด่น 4 เนาะครับเนาะ ครับ อันนี้เป็นเลขของปู่กู่แก้วนะครับเด้อ ครับ เลขสามตัว เลขสามตัวเพิ่นให้มาสองหางครับ สำหรับเลขสามตัวครับ 6 4 647 ครับ 647 947 947 ครับ สำหรับเลขสามตัวครับ สามตัว ก็สามตัวมาสองตัวนี่ก็เพิ่นก็มาให้คือเก่าครับ ตัวนี้สำคัญครับ ตัวนี้สำคัญเด้อครับเด้อ ครับ ฝากให้ FC จับเบิ่งเอาครับ สามตัว สามตัว มาสองตัวครับ เลขตัวนี้สำคัญครับ ทางช่องเสี่ยงยากับมักนำอยู่ครับ 1 2 แล้วก็ 8 ครับ 1 2 8 เด้อครับเด้อ ครับ สองตัว สามตัวมาสองตัวครับ ครับ งามๆ เนาะครับเนาะ แคปหน้าจอไว้ สำหรับตัวเลขของปู่กู่แก้วครับ อันนี้เป็นชุดเต็มของเพิ่นครับ ชุดเต็มของเพิ่นเนาะครับเนาะ ชุดเต็มชุดโค้งของเพิ่นครับ แต่ว่าเพิ่นก็บ่ได้เน้นมาดอกครับ ว่าตัวใดครับ สำหรับเด่นล่างเพิ่นก็ให้มาแค่นี้ครับ สองตัว สองตัวเนาะครับเนาะ เด่นล่างครับ อันนี้บนล่างครับ ไปบน ไปล่างก็ได้ครับ สำหรับเลขซุมนี้ครับ เลข 64 46 นี่ครับ 24 42 เนาะครับเนาะ ไปทั้งบนทั้งล่างครับ แต่ว่าเด่นเพิ่นให้เด่นมา เด่นล่างก็ 36 56 ครับ สำหรับตัวเลขของปู่กู่แก้วครับ แคปหน้าจอไว้ครับ เพื่อสิบ่ได้พลาดเนาะครับเนาะ ครับ งามๆ ครับ บนล่างเพิ่นให้วิ่งไปที่ 4 กับ 8 ครับ กลมที่ 4 ครับ ปู่เน้นมากลมเนาะครับเนาะ ครับ เด่นล่างเพิ่นให้ 36 56 ครับ เลขก็บ่หลายตัวเนาะครับเนาะ ก็ถือว่าเม็ดเดียว เด่นเม็ดเดียวก็ว่าได้ครับ เลข 3 ตัวก็ 647 947 เนาะครับเนาะ ครับ 3 ตัวมา 2 ตัวครับ อย่าลืมครับ ตัวนี้ครับ ก็เน้นย้ำแล้วครับ อย่าลืมคำว่า 3 ตัวมา 2 ตัวครับ 128 ครับ งามๆ ครับ งวดวันที่ 17 นะครับเด้อ ครับ เป็นของรัฐบาลครับ หาเบิ่งครับ ลอตเตอรี่ครับ ครับ สนับสนุนรัฐบาลเนาะครับเนาะ ครับ หาเบิ่ง พิจารณาเบิ่งครับ ลอตเตอรี่ครับ คือสิมีอยู่เนาะครับเนาะ เพราะว่าครับ เพิ่งเปิดมาเนาะครับเนาะ สำนักแรกของเพิ่น นัดแรกของเพิ่นในปีนี้ครับ เลขกันของเพิ่นก็ 41 แหละครับ งามๆ ครับ แคปหน้าจอไว้เด้อครับเด้อ ครับ ครับ สำหรับคลิปนี้ทางเสี่ยงยาพาเลาะทางช่องเด้อครับเด้อ ขอขอบพระคุณหลายๆ เด้อครับเด้อ สำหรับการกดไลค์กดแชร์กดติดตามครับ ก็บ่มีหยังมาฝากเนาะครับเนาะ เอาแต่ด้วยใจนั่นแหละครับ ครับ ใจทางช่องเสี่ยงยาพาเลาะล่ะครับ หามาเรื่อยๆ ครับ บ่ได้จับหลายสำนักหรอกครับ เอาแค่นี้นี่ครับ ฝากไว้ครับ ครับ พ้อกันใหม่เนาะครับเนาะ คลิปหน้า สำหรับคลิปนี้ ทางช่องเสี่ยงยาพาเลาะ ขอสวัสดีครับ